హాయ్ అందరికీ. నేను మీ హ్యాష్‌ట్యాగ్ అల్లరి పిల్లని. ఇదేంటబ్బా అని చెప్పి చూస్తున్నారు కదా! లైక్ మీకు గనక కాఫ్ ఉన్నట్టయితే ఇలా చేసుకోవచ్చనమాట. నాకు ఆ రోజు కొంచెం కాఫ్ స్టార్టింగ్‌లో ఉంది. సో, నైట్ పడుకునే ముందు ఒక టీ స్పూన్ హనీ మీద లైట్‌గా అలా పసుపేసుకొని డైరెక్ట్ అయినా తినేయొచ్చు. లేదా అలా కలుపుకొని తినొచ్చనమాట. నేనైతే అలా కలుపుకొని తింటున్నా అనమాట. నాకైతే స్వీట్‌నెస్ ఎక్కువ నచ్చదనమాట. ఇంకా బలవంతంగా తాగుతాను. కానీ దగ్గుకు మాత్రం చాలా వెంటనే రిలీఫ్ ఉంటది. నెక్స్ట్ డే మార్నింగ్‌కి దగ్గైతే ఉండదు. ఒకసారి గనుక ట్రై చేయాలనిపిస్తే ఖచ్చితంగా ట్రై చేయండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థాంక్స్ ఫర్ వాచింగ్.